안녕하세요 세계 주민 여러분. 오늘은 2023년 6월 30일. 참 세월 빠릅니다. 올해도 벌써 반 지나갔죠. 우리 저 회장님은 머리카락이 진짜 많이 채워졌네요. 예, 그렇습니다. 아유, 어디 가면 기분 좋습니다. 예 총각인 줄 알겠어요. 글쎄 진짜 머리를 보니까 머리 없는 사람은 똑같은 피부인데도 그냥 할아버지로 보이고, 머리가 많으신 분은 총각으로 보이고 그렇습니다. 오늘 보니까 7학년이 아니라 5학년으로 보이니까 그저 요즘 그 만나자고 하는 사람이 없습니까? 없습니다. 요즘 딱 지키시는 분이 계시죠 옆에. 예. 예, 그래서 무섭습니다. 그죠? 아, 이래서 또 웃죠. 어쨌든 그 머리카락이 분명히 많아진 건 맞습니까? 확실합니다, 그건. 네, 아마 누가 봐도 이제 내가 볼 때는 뭐 머리카락에 신경 안 쓰셔도 충분히 많아졌다고 다 소문이 났겠습니다. 나기는 났는데, 예. 그래도 이제 내 관리는 해야지. 예. 건강하게. 그렇죠. 예, 열심히 관리하시고 더욱 건강한 모습을 이제 쭉 이제 12월 달까지 보겠습니다. 오늘도 감사합니다. 예, 약간 그 바쁜 시간을 또 내주셔가지고 또 이렇게 촬영에 협조해 주셔서 너무 감사합니다. 고맙습니다. 항상 감사합니다. 감사합니다. 예. 예, 예.